మనందరం భారతదేశంలో పుట్టాం కాబట్టి భారతీయ పౌరులం. పౌరసత్వం మనకి పుట్టుకతోనే వచ్చింది. దీన్ని ఎవ్వరు కాదనలేరు. కొంతమంది మాట్లాడుతున్నట్టుగా సెక్యులర్ కంట్రీగా ఇది ఉండకూడదు, రాజ్యాంగాన్ని మార్చేయాలి, చట్టాలు మార్చేయాలని కొంతమంది మత ఉన్మాదంతో రగిలిపోతూ మాట్లాడుతున్నారు. ఈ దేశం ఎవడ అబ్బ సొత్తు కాదు. ఈ దేశం ఒక మతాన్ని అసలే కాదు. మనం పుట్టేసరికి మనది ఏ మతమో కూడా మనకు తెలియదు, కానీ పుట్టిన వెంటనే మనం భారతీయులం. ఇక్కడ పుడితే మనం ఎవరో భారతీయులు. పెరిగి పెద్ద అయిన తర్వాత మనిషి మతాన్ని నిర్ణయించుకుంటాడు. పెరిగి పెద్ద అయిన తర్వాత మనిషి దేవుని నిర్ణయించుకుంటాడు. మనిషికి సంపూర్ణమైన అధికారం, సంపూర్ణమైన స్వేచ్ఛ ఉంది దేవుణ్ణి నిర్ణయించుకోవడానికి. ఎవరిష్టం వాళ్ళది. నీ ఇష్టానికి నువ్వు కొత్త దేవుళ్ళను రోజుకో దేవుణ్ణి సృష్టించుకుపోయే స్థితిలో నువ్వే ఉన్నప్పుడు, నాకు నచ్చిన దేవుణ్ణి నేను ఎన్నుకునే స్థితిలో నేను ఎందుకున్నాను? నువ్వెవడు నన్ను కాదనడానికి? అప్పుడు నీకు నచ్చినప్పుడు నువ్వు కొత్త దేవుని సృష్టించి పడేస్తావా? నేను నా మనసుకు నచ్చిన, నేను అంగీకరించిన దేవుణ్ణి ఈ లోకంలో నమ్ముకోకూడదా, ఈ దేశంలో నమ్ముకోకూడదా? నువ్వు ఎవడసలు చెప్పడానికి? నా ఇష్టం. ఇది సెక్యులర్ కంట్రీ, ఎప్పటికీ సెక్యులర్ కంట్రీగానే ఉండాలి, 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 అంతే.